हरे कृष्ण। ॐ श्री परमात्मने नमः। नारायण भट्टत्रि कृतं శ్రీమన్నారాయణీయం ప్రథమస్కందం పరిచ్ఛేదనం 1వ దశకం భగవన్మహిమ. ఇందులోని 1వ శ్లోకం నుంచి 10వ శ్లోకం వరకు చెప్పుకుందాము. సాంద్రానందావబోధాత్మకం అనుపమితం కాలదేశావధిభ్యాం నిర్ముక్తం నిత్యముక్తం నిగమశతసహస్రేణ నిర్భాస్యమానం అస్పష్టం దృష్టమాత్రే పునరురు పురుషార్థాత్మకం బ్రహ్మతత్వం తత్తావద్భక్తి సాక్షాత్ గురుపవనపురే హంత భాగ్యం జనానాం. ఏవం దుర్లభ్యవస్తున్యపి సులభతయా హస్తలబ్ధే యదన్యత్ తన్వా వాచాధియా వా భజతి బత జనః క్షుద్రతైవ స్ఫుటేయం. ఏతే తావద్వయంతు స్థిరతర మనసా విశ్వపీడాపహత్యై నిశ్శేషాత్మానమేనం గురుపవనపురాధీశమేవ ఆశ్రయామః. సత్వం యత్తత్పరాభ్యాం అపరికలనతో నిర్మలం తేన తావత్ భూతైర్భూతైంద్రియైస్తే వపురితి బహుశః శ్రూయతే వ్యాసవాక్యం. తత్స్వచ్ఛత్వాదచ్ఛాదితా పరసుఖ చిద్గర్భ నిర్భాసరూపం తస్మిన్ ధన్యా రమంతే శృతిమతి మధురే సుగ్రహే విగ్రహే తే. నిష్కంపే నిత్యపూర్ణే నిరవధి పరమానందపీయూషరూపే నిర్లీనానేకముక్తావలి సుభగతమే నిర్మల బ్రహ్మసింధౌ. కల్లోల్లాసతుల్యం ఖలు విమలతరం సత్వమాహుస్తదాత్మా కస్మానో నిష్కలస్త్వం సకల ఇతి వచః త్వత్కలాస్వేవ భూమన్. నిర్వ్యాపారోపి నిష్కారణమజ భజసే యత్క్రియామీక్షణాఖ్యాం తేనైవోదేతి లీనా ప్రకృతిరసతి కల్పాపి కల్పాదికాలే. తస్యా సంశుద్ధమంశం కమపి తమతిరో ధాయకం సత్వరూపం సత్వం ధృత్వా దధాసి స్వమహిమ విభవాకుంఠ వైకుంఠరూపం. తత్తే ప్రత్యగ్రధారాధరలలితకళా యావళీకేళికారం లావణ్యస్యైకసారం సుకృతిజనదృశాం పూర్ణపుణ్యావతారం. లక్ష్మీ నిశంకలీలానిలయనం అమృతస్యందసందోహమంతః సించక్ సంచింతకానాం వపురనుకలయే మారుతాగారనాథ. కష్టాతే సృష్టిచేష్టా బహుతర భవఖేదావహ జీవభాజాం ఇత్యేవం పూర్వమాలోచితమజితమయా నైవ మద్యాభిజానే. నోచే జీవా కథం వా మధురతరమిదం త్వద్వపుశ్ఛిద్రసాధ్రం నేత్రైः శ్రోత్రైశ్చ పీత్వా పరమరససుధాంబోధిపూరే రమేరన్. నమ్రాణాం సన్నిధత్తే సతతమపి పురస్థైరనభ్యర్థితానపి అర్థాన్ కామానజస్రం వితరతి పరమానందసాంద్రాంగతిం చ. ఇత్థం నిశ్శేషలభ్యో నిరవధికఫలః పారిజాతో హరే త్వం క్షుద్రం తం శక్రవాటీ ద్రుమమభిలషతి వ్యర్థమర్థి వ్రజోయం. कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात्। ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं। त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः। त्वं चात्मा राम एवेति अतुलगुणगणाधारशौरे नमस्ते। ऐश्वर्यं शङ्कराधीश्वरविनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम्। अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता। तद्वातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।